됐습니다. 너무 크게 불러면 또 불편하게... 아, 그래도 신경 쓰지 말고 불러라. 괜찮다. 백그라운드 음악은 약하게 깔게요. 목소리만 좀 치게. 가지야! 지나가면 노래방 문 다 열어. 가요방이고 노래방이고 다른 쪽이 문 다 열어줘, 가면은. 제가 축가를 불렀던 거 아까 들어왔신 게 한번 짧게 보여주신다니? 레지 고! 내가 선택한 사랑의 끈에 나의 청춘을 묶었다 당신께 드려야 할 손에 꼭 쥔 사랑을 이제서야 보낸다 내 가슴에 못질을 하는 현실의 무게 속에도 망친 거지 뭐? 좋아, 좋아, 좋아. 가사가 너무 좋아. 사랑의 향기 속에 눈물도 이젠 끝났다 세상이 힘들 땐 너를 만나 잘해주지도 못하고 사는 게 바빠서 단 한 번도 다 망쳤어, 이거 부르고. 아, 좋아, 좋아, 좋아. 고맙다는 말도 못했다 백년도 우린 살지 못하고 언젠간 내 옷이지만 주부야, 틀어! 세상이 끝나도 우회 없도록 널 위해 살고 싶다 야, 재선아 이거 부르고 욕 개먹었다 이거 재수씨가 보고 있어야 되는데 노래 부르는 거 보니까 제 축가로 불러도 되겠습니다 포티냐 춘봉이냐 지금 제가 결정을 해야 되거든요 개똥쌉니다 아직 신부는 없지만 신부가 생기면 포티냐 춘봉이냐 결정을 해야 돼요 제가 들어본 겁니다 근데 제가 이 얘기를 할게요 반만 제가 노래를 못해도요 그 진짜 영포틴은 영포틴은 사회로 넌 사회봐야지 노래는 아니냐 제가 바람개비 연습 중이거든요 영포틴은 그 못 부르기에요 바람개비 조금만 불러봐라 바람개비 연습 바람개비 같아서 바람개비 같아서 언제나 넌 같은 자리에 제자리만 링링 노는거 기본은 하는데 아니 이거는 좀 안맞으려면 그것도 뻥필이 안나와 아유 뻥필이 좀 안나 영포틴은 입막아야요 이거 어 딸아이님 그냥 음악을 틀어야지 이거 어구 얘는 야, 완파치 그냥 3강에 그냥 꽂아버려 그냥 마이크 잡으면 제가 그냥 꽂아버릴게요 완파치 3강에 포틴은 복싱을 했어 그래? 아 그러면 다른걸로 하겠습니다 가위바위보로 하겠습니다 에이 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 에이